హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అత్తాకోడల వంటికి స్వాగతం సుస్వాగతం. రెండవ రోజు తొలి ఏకాదశి శుభాకాంక్షలు అందరికీ. ఎక్కువగా వండుకునేది మునగాకండి. దీనివల్ల చాలా బెనిఫిట్. బీపీ షుగర్ ఉన్న వాళ్ళకి చాలా యూజ్ఫుల్ అవుతుంది. ఈ నెలంతా వండుకుంటారు కాబట్టి మీ అందరి కోసం నేను మునగాకు కందిపప్పు ఫ్రై చేసి చూపిస్తాను. దాని ముందుగా ఎలా తయారు చేయాలో చూద్దాం. ముందుగా కడాయి పెట్టుకుని 2 కప్పులు వాటర్ వేసుకుందాం. ముందుగా కడిగి పెట్టుకున్న 1 కప్పు కందిపప్పు వేసుకుందాం. వేసుకుని ఒకసారి కలిపేసుకుందాం. ఇది మరీ మెత్తగా కాకుండా మరీ గట్టిగా కాకుండా మీడియంగా ఉడకాలి. ఎందుకంటే ఫ్రై పలుకులుగా ఉంటేనే బాగుంటుంది. మూత పెట్టకుండా 5 నిమిషాలు మనం మీడియం ఫ్లేమ్ మీద ఉడకనిద్దాం. హాఫ్ బాయిల్ అయిపోయిందండి. ఇప్పుడు ముందుగా కడిగి పెట్టుకున్న మునగాకు వేసుకుందాం. అలానే ముందుగా తురుము పెట్టుకున్న కొబ్బరి కూర కూడా ఇప్పుడు యాడ్ చేసేసుకుందాం. ఇప్పుడు పసుపు వేసుకుందాం. పసుపు వేసేసుకొని హై ఫ్లేమ్ మీద పెట్టుకుని మనం ఫ్రై చేసుకోవాలి. ఎందుకంటే లో ఫ్లేమ్లో పెట్టుకుంటే మెత్తగా అయిపోతుంది. హై ఫ్లేమ్లో పెట్టుకుంటే పొడి పొడిగా మనకి ఉంటుంది. 5 నిమిషాలు మనం హై ఫ్లేమ్ మీద పెట్టుకుని ఫ్రై చేసుకుంటూ ఉండాలి. లో ఫ్లేమ్లో పెడితే మరి మెత్తగా అయిపోతుంది. తగినంత సాల్ట్ వేసుకుందాం. వేసుకుని దీన్ని కూడా బాగా కలిపేసుకుందాం. చూసారా పొడి పొడిగా ఎలాగొచ్చిందో. అయిపోయిందండి. దీన్ని మనం పక్కన పెట్టుకుని తాలింపు వేసుకుందాం. ముందుగా కడాయి పెట్టుకుని ఆయిల్ వేసుకుందాం. ముందుగా వెల్లుల్లిపాయలు వేసేసుకుందాం. లైట్గా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా దీన్ని ఫ్రై చేసుకుందాం. లైట్గా గోల్డెన్ బ్రౌన్ అయిపోయి ఇప్పుడు కరివేపాకు, ఎండుమిరపకాయలు, జీలకర్ర, ఆవాలు వేసేసుకుందాం. ఇప్పుడు తాలింపు ఇందులో వేసేసుకుందాం. వేసేసుకొని మొత్తం అంతా కలిపేసుకుందాం. చూసారు ఎంత సింపుల్గా అయిపోయిందో. 10 నిమిషాలు. ఎంత ఈజీ అంత హెల్దీ కూడానండి. ఒకసారి మీరు కూడా ట్రై చేయండి. కలిపేసుకొని సర్వింగ్ బౌల్లో తీసేసుకుందాం. రెడీ అయిపోయిందండి శ్రావణ మాసం స్పెషల్ మునగాకు కందిపప్పు ఫ్రై. ఒకసారి మీరు కూడా ట్రై చేయండి. ఎలా వచ్చిందో కమెంట్ రూపంలో తెలపండి. అలానే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలానే మా ఇన్స్టాగ్రామ్ కూడా ఫాలో అవ్వండి. మొదటిసారిగా మా వీడియో చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. మళ్ళీ కలుద్దాం సరికొత్త రెసిపీతో. మీ అత్తాకోడలు.